খাতির নাই। ব্যবসাত কেউরে খাতির দেওয়া যাইতো না। দামান বেটা, ও দামান বেটা, দামান বেটা, ও দামান বেটা। আব্বা আইছো নি? ভালা আছো নি আব্বা? ওই আইছি। ইয়া আল্লাহ, আব্বা নি? ইয়া আল্লাহ। আব্বা, আব্বা, সালাম করতাম। আব্বা, সালাম করতাম, সালাম করতাম, সালাম করতাম। কিতা কররা? ই কিতা শুরু করলা যে? শুরু নাই গো মাই। বাবা, টেকা বার করো নিছি আমার। আহা, আব্বা। টেকার মাত তো বাদে যাইবা নে, যেহেতু ফুরির বাড়ি আইছইন, দামান্দর বাড়ি আইছইন, যেহেতু দামান্দে আপনারে সালাম করছে, আপনে ভালা মন্দ মাতউক্কা, এর বাদে টেকার মাতো যাইবা, বুঝছইন নি? আইও ব্যবসার মাত শুরু করি দিলা। বাবাজি, মাইফুতর কিচ্ছা গাওয়াত লাগিও না। আজকে হউর হিসাবে আইছি না দামান্দর বাড়ি। আইজ আমি একজন মাজন হিসাবে আইছি কাস্টমারর বাড়ি। হক পারি টেকা বার করো, যেগুন দিলাম লাভ সত্য দিতে অইবো আইজকে। আব্বা, তুমি ব্যবসার খাতিরে আইছো? আচ্ছা গো মাই, বুঝিলিছো, কারফেট। 200 বার করো। আব্বা, আপনারে একটা কথা কই। কও। বিষয় অইছে গিয়া আজকে বারে কি বার? বারে কি বার? সোমবার। সোমবার। আব্বা, আপনে জানইন সোমবারে আপনার দামান্দর পকেট একবারে ফুক্কা থাকে, বুঝছইন? কুনু পয়সা কড়ি থাকে না। আজকে আপনে যদি টেকা নেওয়া লাগে আব্বা, তাইলে খালি মূল নিতে পারবা, লাভ নিতে পারবা। দূর বেটা, ই কিতা মাতছে? মূল কিতার লাগি নিতাম? আমার লাভে সত্য দিতে অইবো আজকে। লাভ সহ যদি নিতে চাইন, তাইলে আপনে আজকে সোমবার, মঙ্গলবার, বুধবার, বৃহস্পতিবার নিতে পারবা। না, না, তারিখ তারিখ। ব্যবসাত খাতির নাই। এবলা দামান দেওয়ার দেশে আমরাও। আব্বা, ঠিক আছে। আপনে যখন অত উড়াতাড়া কররা পয়সা নিতা গি, কউক্কা চাইন আপনে কত পাইতা আমার গেছে? লাভ কত আর মূল কত? মূল অইলো 20 টেকা, আর লাভ 2 টেকা, 22 টেকা দেও। আমি ছোটখাটো ব্যবসায়ী, আগে দেখরাম আমি ব্যবসায় লাভ করতাম পারি নি। যদি লাভ করতাম পারি, তে আগামী বছর 150 টেকা পুঞ্জি লইয়া খাড়া অইমু। আব্বা, এখন তো বিপদর মাঝে ফালাইলা, বুঝছো নি? পয়সা নেওয়া লাগবো। ইয়া মালিক, ব্যবসাত খাতির নাই নি কইলাম। দরকার লাগলে এক হপ্তা আমার ঘরো খাইলিবায় গিয়া। ইখান কত? ইখান নায় আপনার। আচ্ছা, আচ্ছা, ইখান আরোজনর টেকা। আচ্ছা, আমার দিলাও, দিলাও, যেখান দিবার ওখান দিলাও, আমার লাভ সত্য দিও। আব্বা, ওখান ধরো। 20 টেকা পাইলাম, 2 টেকা কই? 2 টেকা আব্বা এখন লগে নাই, বাংটিও নাই, বুঝছইন নি? আপনার লাভ কিন্তু থাকো, বাদে দিমু নে। কেনে বাদে দিতে হবে না? আচ্ছা, বাদে দিলে আমারে 2-3 দিন বাদে যদি দেও, তে লগে 60 টেকা দিয়া আইতে। যা, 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 বাদে দিমু নে। সোনা দানা দামি গহনা। দূর বেজার অইতাম কেনে? আমার বাবু যত করলো, নি বেজার অওয়ার কিতা? যা, ঘুরো, ঘুরো। ব্যবসাত কুনু জান নাই, ব্যবসা ব্যবসা নাই। মানে কাস্টমার পাই না কেনে? পানি লাগতো। ওই, ও কত তুকাইতাম, বনে জঙ্গলে সব খানে তুকাইতাম। জিনিসপত্রর যে দাম, টেকা পয়সার কত সমস্যাত আছি। চাচা, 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 কিতা কইলে টেকা পয়সার কথা? চাচা, টেকা পয়সা লাগলে কও, মন খুলিয়া কও, আন্ডা কাছে ব্যবস্থা আছে না নি? হ্যাঁ? টেকা পয়সার ব্যবস্থা তুমরার গেছে আছে? ও বেটা, তুমরার গেছে আবার কিতার ব্যবস্থা, কও চাই? চাচা, হুনউক্কা, আন্ডা নানি একটা ব্যাংকিং ব্যবসা নানি, ওই তো শুরু করছে। আপনে আন্ডা গেছ থাকি নানি নিবা, নিয়া বাদে দেওয়ার সময় নানি অল্প একটু বাড়াইয়া দিলাইবা। ছি, ছি, এই, তুমরা দুই ভাইয়ে কিতা সুদর ব্যবসা আরম্ভ করিছো নি? খাড়াও, মন্তাজ ভাইর লাগাল পাইলে। ইয়া, আন্টি তো আরো বালা। ওই। তোমার লাগাল পাইলে আরো বালা। আন্টি তো তুমারে টেকা কম দিমু। বাবায় তুমারে টেকা বেশি দিবা। আন্টি ফিল্ড অফিসার হিসাবে খালি চাকরি করে রাখো। ও, এ ভাই, এক কাজ করবায়। আমার তো কমাইয়া নেও। ধরো 20-50 টেকার মতন নেও। কিতা কইলে? এই, বন্ধ করো। তুমরার বাপেও কিতা সুদর ব্যবসা করইন নি? আরে বাবা রে, কিতা কই বুঝো না নি? ব্যবসা অইলো বাবার, বুঝছো নি? আমরা সহযোগিতা করি, আমরা অইলাম মার্কেটিং অফিসার বা। হারামখুরর জাত অকল, অখন পদ পদবি লাগাইয়া ব্যবসা করায়। খাড়াও, মন্তাজ আলীরে পাইলে। কেনে বা বুঝাইতায় না নি, বুঝাইয়া কুনু লাভ অইতো নায়। আন্ডা হোল ফ্যামিলি, আন্ডা হোল ফ্যামিলি অউ ব্যবসাত লামছে। ওই বা, তুমার লাগলে কও রে বা, অততা মাতিয়া লাভ নাই। ওই, ওই। ওই, ওই। বাটে কর তুমরার এগু ফ্যামিলি ব্যবসা। এই হুনো, আমি হারাম খাইও না, হারাম ছইও না। দরকার অয় আনা খাইয়া মরমু বেটাইন। তে আর মরো বা হালার বেটা। কইছে না নি, কথার লগের একটা কথা। উপকারীরে বাঘে খায়, হ্যাঁ? যাইচ্ছা উপকার করতো না মানুষে। তুমরার ইতা উপকারর গুষ্টি কিলা? তুমারে গুষ্টি কিলা? তুমি আন্ডারে কিতা মনো করছো? আন্ডা ইন্টারন্যাশনাল ব্যবসায়ী। আন্ডা অতা ব্যবসা করি, মানষর উপকার করি। ইতা তো চিনো না। মরে মরে আনা খাইয়া মরো কিতা? আরে বাবা, আমরা অইলাম বিগ বিজনেস। ম্যাকল্যান্ডের ফুয়া, ম্যাকল্যান্ডের ফুয়া। ম্যাকল্যান্ডের ফুয়া। ও। খালি রে ফুয়াইন, নমাজর অক্ত যাইবোগি। আর নাইলে এমন তাবড়ানি তাবড়াইলাম অনে নানি, 2 ঘন্টার আগে বন্ধউ করলাম না। যারে বুড়ায় বুড়ায় টেন্ডেলে করে টেন্ডেল কিনানো। আন্ডার ব্যবসাত নানি লস অইযিবো, নষ্ট অইযিবো। আর নাইলে তুমার গলার অকসা দি তুমারে বান্ধিয়া নানি, অনে তৈলাম অনে 3 দিনর আগে বেইল অইলে না অনে। যাও রে হারামখুরর ফুয়াইন, তুমরার লগে মাতাও দেখরাম পাপ অইছে, পাপ অইছে, বুঝছো নি? দেখলি বদির ভাই, হ্যাঁ? কিলা বেয়াদবি করিয়া গেলি বুড়া বেটায় গিয়ে। ঠিক আছে, বেইজ্জতি করি যাক। ব্যবসা বাণিজ্য কিছু আঙ্গেজ করা লাগে। আটো। গো, গো, গো। তো উপকার করতে পারলাম। বুঝছি, বুঝছি। আর নাইলে যেন দুধ কিরানি যেন মাইতে কিরানি গাইলে লাত মারি, এক মারি দিলাম। মাইতে যেন ব্যবসার সন্ধান করো, ব্যবসার সন্ধান করো। আটো, আটো। বাসি নাহি, টেকা 700 ছিটাইছি। ইগুন এখন জমাইতাম কিলা? কি ব্যবসা শুরু করলা? তুকাইয়াও মিলে না, আস্তা দিনে রাইতে 24 ঘন্টা তুকানিত লাগি যায়। ও বেটা, অনো উবা আছইন, আমার টেকা উকা তুমার টাইন দিতাম নি। ওই, আমি বেটা কুনা না, আমি তুমার বউ কাজল, চিনো না নি? ইয়াল্লা, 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 wrong number, wrong number, আমার বউ নি। সালাম আলাইকুম, বালা আছিস নি তুই? ও তো মাত না, এরে, বেদিশা বেটা, ব্যবসার খবর কিতা কও চাই দেখি। আলহামদুলিল্লাহ, আমার কাজলির দুয়া, ব্যবসা খারাপ নায়। আশা কররাম জানিস নি কাজলি জমি যাইবো, বাট বালা বেটে খায় রং ধরিলিছে। হুনো, ব্যবসা জমাইতে যুদি আমার কুনু সহযোগিতা লাগে, আমারে কইও, আমি দিমু সহযোগিতা। শাকালাকা বুম বুম, ইলা অইলে তো বালা বে, বউর সহযোগিতা যে আমার ব্যবসা আরো উপরেদি যাইবো। তুই এক কাম কর, যুদি ইলা আমারে সহযোগিতা করে, তে নানি গাউয়ে গাউয়ে, গেরামে গেরামে গিয়া নানি খালি উঠিয়া মার্কেটিং করবে, মানে জানাইবে যে আমরা অলাখান বিনিময়ে, বিনিময়ে, বিনিময়ে টেকা দেই, আপনারার লাগে নি। গুপে গুপে তুইও বাটিয়া আটাইবে, আর আমি বেটাইন যে তো আছইন নানি, তারারে বাটিয়া আটাইমু। আর যেন আমি তো অলরেডি 700 দিলাইছি মাত্র। আচ্ছা, আমি পারমু যাইতাম। পারবে নি? অয়। দেখিস তো, কানে কি করতে পারছি? না, না, ঠগাইতাম নানি, তুমি আমার জামাই, আমি তুমারে ঠগাইতাম না। হাব্বা, কথায় আছে নানি, মন্তাজ আলীর বউ, ইয়া শাম্মা। কাগজি, টুকু টুকু কাজলি, এরে, ই ব্যবসা লইয়া যুদি 3টা বছর টিকিয়া থাকতাম পারি নানি, কুটি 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 টেকা বে, 700 টেকায়ও দেখরাম নানি, কিবা অতটা দল অই যায়, বালাউ একটা রং রঙ্গিছে, বুঝছস নি? দোয়া কর খালি আল্লার গেছে, দুই আত পাতাই, আল্লা আমার জামাইর ব্যবসাটা উন্নত করিয়া দেও আরো। ইতা আর কওয়া লাগে নি, সব সময় তো তুমার উপরে আমার দোয়া আছে, বুঝছো নি? তুমার লাভ অইলে আমার লাভ। আইয়ো, তুমি খালি আমারে ভরসা দিও। দেখবায় না, পয়লা প্রথম আমরার ব্যবসার টেকা দি কিনমু ট্রাক, আচ্ছা। এর বাদে কোস্টার, হ্যাঁ। এর বাদে অইলো গি এখান নানি পরিশ্রম, আচ্ছা। এর বাদে বিমানও কিনি লিতাম পারি। আচ্ছা, আচ্ছা। হ্যাঁ? চাচিরে লইয়া কিতা যুক্তি পরামর্শ কররা? ভাতিজা বালা নি? ও, বালা রে বাবা। বালা থাকলে সে জান ঠান্ডা আছে নি? পুরা ঠান্ডা। এখান কথা কই চাচা। কও চাচা। টেকা পয়সা কুনটা লাগবো নি? হালকা লগে দিবায় একটু। টেকা পয়সা বুঝলাম না, চাচা। মানে আমি যারে টেকা দেই লগে তুরা দিলে চলে। ই কিতা কও বা চাচা, বুঝলাম না। আপনে কিতা সুদর ব্যবসাত লাগি গেলা না কিতা? আই, ভাতিজা রে, সুদ কইস না বেটা বে। ব্যবসা তো ব্যবসাউ। টেকা হালাল নি অখান বুঝতে অইবো। টেকা হালাল টেকা লইয়া খাড়া অইছি। আমরা মদর ব্যবসা অউক আর সুদর ব্যবসা অউক, হালাল টেকা লইয়া ব্যবসাত খাড়া অইছি। তুই সুদ কইলে কেনে? ডিলিট দে ই কথা রে। সুদর ব্যবসাত যুদি টেকা লাগাও, তে হালাল টেকা হারাম অই যায়। বলতে খারাপ টেটের ফেন্টের মাত না বেটা। কোন মাদ্রাসাত পড়ছস তুই? অত দিও জানলে যে সুদর টেকা, মানে সুদর টেকা লাগাইলে হারাম অই যায়। ও বেটা মেম্বার, আমরা হবে ব্যবসাটা শুরু করলাম, বুঝছো নি? অখন তুমি দেখি আমরার লাল বাতি জ্বালাইবার ধান্দা করো। শুভ, শুভ কামো কুবা লাগে। লাল বাতি তোমার দায়িত্ব ইটা না লাগলে কত টেকা নিতায় নি? না রে বস, আমার 20 টেকা, 2 টেকা লাগতো না। দূর বে, কথা বল, 20 টেকা, 2 টেকা বেলন দিবে। না রে বস, আমার লাগতো না রে বাবা, যা। বুঝছি রে বাবা, অখন না করা, যে সময় দরকার পড়বো দৌড়িয়া আইয়া কইবা। না, না, উন্নয়ন মারিয়া পারলা গমচুর। ও চাচা, তুমি দেখছো নি আমি গম চুরি করতে? ইটা আন্তাজি কেনে রে বা চাচা মাতরায়? ও মেম্বার, তুমি যে কইলায় তুমার চাচায় দেখছইন নি তুমারে গম চুরিত, বুঝছি দেখছইন না, না দেখলেও ইতা ইউনিয়ন থাকি গম যায় কই? আমার মাথাত যায়, ডঙ্গর ঘরর ডং অকল। মাই গো, উচিত মাতলে গুছিত ধরে, সুবে চাদর তুল্লিত ধরে, তুল্লিত ধরাইলিছি না, নিয়ে রে যাওগি, যাওগি, আমার ব্যবসা লইয়া যে মাতবায় তার উপরে নির্যাতন শুরু করি ফেলাই দিমু। খবরদার কইয়া দিলাম, মন্তাজ আলীর কুনু গিয়া মন্তাজ আলীর বিপক্ষে মাততায় পারতায় না। আচ্ছা রে বা চাচা, তুমাতান দুইজনর ব্যবসা লইয়া থাকো, আমি আমার যাইয়া। যাওগি, ইতা দায়িত্ব তুমার নায়, কইলাম লাগলে ন, মাই গো মাই লাগে, এমনে দেখবেন আইবা, ও বিপদে পড়লে আইবা। তুমি মনে টিকাইয়া পারবে। কত মায়া খেলে তুমার, তুমি বাড়ি যাও, দেখি আমি দুই একজন কাস্টমার আরো পাইনি। আমার বাক্কা কাম কাজ আছে, এর বাদে বাড়িত যাইমু। আরে রে, এক জোড়া হুটকি শিরা রান্ধি, যে জানো ঘর খাইতাম, যা। আচ্ছা, হুটকি শিরা রান্ধবো, বালা কথা, হুনো, তুমি এক কাম করো, তুমিও যাও না, বেটার কাস্টমার তুকাও, আর আমি মহিলা কাস্টমার তুকাই। তুকাও, তুকাই তুকাও। আমরা ব্যবসাটা আরো বড় করতে হইব। তুকাও, যদি নানি রাগে মাতে, তো যুক্তি দি বুঝাই দিও, যাও। আচ্ছা, যুক্তি দি বুঝামি না, তুমি যাও, আমি আর যাইরাম মহিলার কাছে, যাও। আচ্ছা, যাও, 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 তুমি যাও। যাও, দেখি যদি যাই, গাড়ি দেখলে মাঝখানে দি যাই। এই, বুঝছি। দিন নানি আব্বা টেকা পয়সা দিলাইন, বুঝছো নি? তে বিদেশ এমনে যাইমু। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। চাচি বালা আছইন নি? বালা আছি বেটা। ও চাচি, দোয়া করবা আমার লাগি। আমি নু দেশ ছাড়িয়া যাইরাম কি বিদেশ। হাছাউ নি বেটা, বেটি সহ রওয়ানা নি? ব্যাগ ট্যাগ নু দেখি না। চাচি, অখন যাইরাম না, অখনো টেকা পয়সার দরকার, টেকা পয়সা মিলাইতে অইবো। বুঝছো নি? ও যাইরাম হউর বাড়ি। ও। ও চাচাজি, দেশো রুজি রোজগার নাই, বুঝছো নি? কতদিন আর বেকার চক্কর দিতায়? ওটার লাগি চিন্তা ভাবনা করলাম, বিদেশ যাইগি, আর বিদেশ গিয়া টেকা পয়সা রুজি করার দরকার। দুই দিন বাদে বতাই উতাই অইবো, নিজর ভবিষ্যতও দরকার আছে নি বা, কউক্কা চাইন, বাচ্চাইন্তর তো ভবিষ্যৎ আছে। ও যাইরাম হউর বাড়ি, যুদি আমার হউরে দিলাইন চাচাজি পয়সা, তে যাইমুগি দেশ ছাড়িয়া বিদেশ, বুঝছো নি? ভিসাটা খুব বালা পাইছি, খেতা সিলাইর ভিসা, বুঝছো নি? ওটা বেটিন্তে যে খেতা সিলাই করইন না, খালি খেতা সিলাই করতাম চাচাজি। বালা বেটা, শীতে আর খেতায় মিল আছে বেটা, খালি সুইটা হারাইতায়। ও বেটা, তুমি যে তুমার হউর বাড়ি টেকা আনাত যাইরায়, তুমার হউরে নু আবার সুদ ছাড়া পয়সা দেইন না? চাচাজি, ইটা অইছে গি আমার হউরর ব্যবসা, বুঝছো নি? আমিও যুদি জানি তান গেছ থাকি যুদি টেকা আনি, তাইলে সুদ ছাড়া আনি না। ও জিকাউক্কা শাবানারে, 20 টেকা আনলে 22 টেকা দেই, কিতা শাবানা? জি, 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 চাচাজি, ইটা অইলো গিয়া ব্যবসা। ছি, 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 ছি। ও বেটা, ইটা হারাম বেটা। সুদ দেওয়া এবং নেওয়া দুইটাউ হারাম। ইটা থামাইও না রে বা। চাচাজি, বেল্লাতি তো মাতিলাই, মুখ আছে মাততা পারবায়, মুখো তো আর ধরতা পারতাম না। কিন্তু ওই যে কথার লগর কথা, বুঝছইন নি? আপনে দেখি চাইন আমারে 3 লাখ টেকা দিয়া হেল্প করউক্কা, আমি বিদেশ গিয়া আপনার ঋণ মারমু। ও বেটা, 3 লাখ টেকা কই পাইমু রে বা? দিতা না? এখন যে অভাব রে। ধরো চাইন, দেখি চাইন আছে নি গুলামর ফুয়া। দেখি চাইন। ও বেটা, ও বেটা মনাই। দেখি চাইন। ও বেটা, বেয়াদবি করিস না বেটা, না কইলাম বেটা। বেয়াদবি না, নিজর মানুষ। হাদিসর মাত তো মাতিলিলায় রে বাবাই। হাদিসর মাত তো কমাই মাতিছি তুমাদের বালা লাগি। হুনো রে বাবা, টেকা দিতা পারতা না দুইটার, খালি লাম্বা লাম্বা মাতিও না, বুঝছো নি? কুনটা বাদ, কুনটা বালা আমরা বুঝমু, বুঝছো? আইচ্ছা রে বাবা, তুমরার বালা তুমরাউ বুঝো, ইনো আমি আর মাতিয়া খারাপ অওয়ার দরকার নাই। হুনো রে বাবা রে, পুতরে কই যাইতায় যাও গিয়া, বেলকামি মাত মাতিও না, বুঝছো নি? বাওয়ালি মাত মাতিও না। আমার টেকা দরকার, আমার হউর বাড়ি যাইমু, কিন্তু জ্ঞান দেওয়াত যাইও না তুমি তাই। ও বেটা, মাতিছিলাম তোর বালা লাগি, বুঝছত নি? অখন তুই খাড়ার উপরে আমার কাছ থাকি 1 টেকা 3 লাখ লইলিবে। ও চাচা, হুনিয়া যাও, ও চাচা। হুনি যাও। আচ্ছা, বেটারে আমি মাতাইছি। তার থাকি আমার আব্বাও বালা না। আচ্ছা, বেটারে আমি মাতাইছি না, বেটা আমারে মাতাইছে? বেটায় মাতাইছে। তে বেটা ইতা করলা কেনে? বেটারে তো তুমি আটাই দিছো তে, ফারু। হুনো, একটা কথা কই। শাবানা, আইজ অউক কাইল অউক বিদেশ যাইমুগি। যেহেতু দিলে ডাক দিলাইছে বিদেশো যাইমুগি, আমার বাংলাদেশো রিজেক উঠি গেছে। জি। তুমারে নু কইলাম ফেমাইতা না। তুমি ফেমাইয়া অলক্ষী লাগাইবা বাদে আমি বিমানো গিয়া আর উঠতে পারতাম না, অলক্ষী লাগি যিবো। আমি যদি বিদেশ যাইগি, তাইলে খালি পয়সা দিমু, খালি খাইও না, মরকিত দিও না, পয়সা রাখবায় ব্যাংকো। কই রাখবায়? ব্যাংকো। ব্যাংকো রাখবায়, বুঝছো? কেটে দিনা ব্যাংকো। হুনস না নি কিতা কই না, ছাত্তি দি বাড়ি মারি হুনাইতাম। আটো তে, কত কামাই পারবা? 15 দিনে লাভ অইলো গি 350 টেকা। না রে, 15 দিনে যদি 350 টেকা লাভ করি, তে তার লাভ কই অইলো? লস না নি? ইলা অইলে অইতো নায়। আফজল। জি বাবা। জি বাবা। মতো, জি। মার্কেটিং আরো বাড়ানি লাগবো। তো বাবা, হ্যাঁ? মানষরে কইতে তো কম কইরাম না। আচ্ছা, ঠিক আছে, অখন থাকি নানি মানষরে রাস্তাঘাট, জমিনো, যেনো পাইমু নানি, মানষরে কইমু। দরকারে কলারো দড়িয়া দিয়া বাড়িও বেচার লাগে। মানষর মাথায় খালি মারতে হবে। খালি হাত তুললাম। বুঝাইয়া না পারলে? বেটা। আচ্ছা, বুঝো কথা। 3 আবার 1 একে 1, 2 একে 2, 3 একে 7 একে 7, 8 একে 8, 9 একে 9। কিতাবি। 4 টেকা তো দেখা যায় কম অয়। কারণ বুঝলাম না, আচ্ছা যাই হোক, কাজলি। কিতা? তুই কিতা করলে তে গাউয়ে গাউয়ে আর কে না খেলবারে যা গফ লাগি যা। তোর কাছে কিতা কুনু কাস্টমার পাইলাম না। দুইটা দিন তুমি অপেক্ষা করো, মহিলা কাস্টমারে তুমারে রাইত ঘুমাইবার দিতা না। হ্যাঁ? খালি আঞ্জন মাঞ্জন করে, আঞ্জন মাঞ্জন, আঞ্জন মাঞ্জন করে। ইলা যদি অইতো তো সমস্যা নাই। এরারে লইয়া আস্তা রাইত গফ করি করি কাটাই দিতাম পারবো। ওলা নানি কথা। চুপ থাকো, তুই কিতা মাতো? এলা না, আমি রাগ করে দেখা যায়। তুই যে কান ধরলে কানের উত্তর দিলাম। কি বেটি ভাই? দেখরে নি বাবার চুরো। টেকা পয়সা মনে কর বেপারে নষ্ট করিলিছে। অখনো তাইন বেটিন্তর মুখে কুন নজর দিলে গিয়া? বাবা, ব্যবসার টেকারে সুপথে খরচ করা, বুঝছো নি? কুপথে খরচ করিও না, না করলাম। হারাম পথে খরচ করবায় না, টিকটিকির বাচ্চা। ওই, ওই, কামে লেগা। দুরুঙ্গা চুকুম বুদাই অকল। আমারে ভুল বুঝিও না। আচ্ছা যাও, বেটিন্তর লগে রাইত গফ করতাম না। আমার ব্যবসা ব্যবসার গতিতে চালাইমু। দিনো কইও তারা আমার লগে যোগাযোগ করতে না কিতা। আচ্ছা, ইখান নায় বুঝলাম। ও বাবা, ওদের তুমি 4 টেকার হিসাব পাইলায় না অনো। ও টেকাগুন কেমনে দি গেল, কুন মুখে গেল? না কুনু বেটিরে দিলাইছো নানি? আফজল, এক চামচ দেরি বুঝিস না। আল্লার দুয়াই রে পুত। বাবা, 4 টেকা কেউরে দিছি না, কেনে বেটিন্তরে দিতাম, ইগুন আমার বাচ্চাইন্তর হোক। এই, এ মাইলে নেই রে, তুই 4 টেকা কুনুবায় নিছত নি? না, না, আমি 4 টেকা নিতাম কেনে? এই, হ্যাঁ? তোমার মনে অইছে? মানে? দামান্দর যে রইছইন 4 টেকা আনছিলায় নি? ঠিক আছে, ধন্যবাদ, ধন্যবাদ, thank you তোরে। দামান্দ, এই দামান্দর গেছে ব্যবসাত খাতির নাই, দামান অউক আর যে সাথে অউক। এই 4 টেকা দামান্দর গেছ থাকি উদ্ধার করা লাগবো। ও 4 টেকা বাকি দামান, দয়কারে দাম, অয়কারে মা, দন্ত্য ন, ইয়াল্লাহ, দামান্দর গেছে নিজে 4 টেকা বাকি। না, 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 বাবা, না, না, না। কুনু অন্তেও না, এই কাঁচা কাম করিও না। এক কাম করো, 4 টেকা আনার কুনু লেন নাই। আমি আর তুমার বড় গুন্ডা গিয়া আনি। তুমার দামান্দরে ফিটিয়া টেকাগুন লইয়া। না বেটা, 4 টেকার লাগি দামান্দরে ফিটিতে নি, তা ঠিক অইতো না। আচ্ছা, ঠিক আছে, ই 4 টেকা আমি দিছি, আমি আমার বুঝমু না। আর একটা জিনিস আমারে কইছাইন, তিনোটায় গিয়া গাঁওত তুমরা কিতা করলে? যা টেকা দে দিলা করি আমি, হ্যাঁ? বাবা, মানষরে তো আমরা বুঝাই, আতে পায়ে ধরি, গান হুনাই, কত মন্তে বুঝাই, তারপরে মানষে কথা হুনে না, দেখি কথা। বাবারে, কষ্ট করতে কম করি না, মানুষরে বুঝাইতে কম বুঝাই না। কিতা ওর আমরা ব্যর্থ। আমার কথা বালা নাই বুঝো, গাঁওর বায় বালা টিকে খেয়াল রাখিও। অনেক অভাবী কেউ অকল আছইন না নি, ব্যাংকো যাই গি ঋণ খুজাত। কইও ব্যাংকো যাওয়া লাগতো না, কম লাভে আমার বাবা মন্তাজ আলী উজ হলুয়ানে ঋণ দের, একবারে অল্প সীমিত, বুঝছো নি? ও ভাই কাস্টমার দিলা করি, কিতা আছে আর কিতা নিব, খালি লাভ দিব, লাভ। ঠিক আছে বাবা, অখন দেখি তুমার কথা হুনমু, তুমার কথা মানমু, আর কেউর কথা মানতাম না। অখন একটা গাছ হইছে না নি? বইসা কি ভাই? আমি তো খেয়াল করছি না, ফ্যামিলি বন্ধ করবা যে বইসা। তুমি লাঠি খায়, বারে বারে। না। যা খাই কুনা। না। যা। বাড়িয়ে যা। বাচ্চা সময় নষ্ট না করি আমরা বাড়াই। ও ভাই, এরম বা ঠিক ঠিক বেটা দোয়া করে। এই দেখ, এই দেখ, ওটাই আমার। দেখেন কি ব্যাপার? ওটাই, ওই দুন্দা কম না। আমার ওই দুন্দা কম না। বাবা, হ্যাঁ? আমি তো ইয়ারি তো উড়ে গেলাম। ইয়াল্লা, বালি কে ইয়াল্লা, মাথায় কাম করে না, মাথায় কাম করে না, নি গো, পাতে তেলে হইল। তুমি আমারে বালা দিকে উঠা সাদা দিয়া দাও। বাদে আমি আবার বাড়ি, তুমি আর আবার বাড়ি না, বুঝছো নি? আচ্ছা, আইও, যাও। চা ফুটা খাইয়া বাড়ি বাড়ি না, যাও, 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 যাও। ইয়াল্লা, হকলরে ব্যবসাত লাগাই দিছে, খারাপ না, ফ্যামিলি সব সদস্য অকল আমার লগে ব্যবসাত শিয়া। দেখি, আমরুসরে দিলাম মনে হয় 15 টাকা। ও মেম্বার, একটা ব্যবস্থা করো রে বা। মন্তাজ ভাইয়ে তান ফুয়া, ফুড়ি, বউ, হকলটি পাঠাই দিছইন মার্কেটিংগো। এই, এই, অনো খাড়া আছে, অনো খাড়া আছে। কিতা অইছে? আন্ডারে কেনে খেলা করলায়? ইতা সমস্যা, আমরারে তাড়াতাড়ি কও। আমরা মার্কেটিংগো যাইতাম। ও, হুনছো নি রে মেম্বার সাব? আতে নাতে প্রমাণ, তারা সুদর মার্কেটিংগো যাইতো। এই, তুমরারে কইলাম বেটা, ইতা বাদ দিতায়। ও, সোনারে, ওই, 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 দেখরায় নি? তুমি কইতায় কেনে? তুমি বাদ দেওয়ার কেগুর করে কেগু? এই, আমি তুমরার এক বড় ভাই বে, অউ এলাকারউ মেম্বার। মেম্বার অইলে আপনে ইউনিয়নো যাউক্কা। আমরা তো আপনার চেয়ার লইয়া টানাটানি কররাম না। আপনে কেনে আমরার ব্যবসা লইয়া টানাটানি করইন, কউক্কা চাই? এই বেটাইন, ইগু ব্যবসা নায়, ইগু অইলো সুদ। আর সুদ কুনুদিন ব্যবসা অইতো পারে না। তুমি তান বুঝাইবে, আন্ডা বুঝিলাইমু। ইংসায় মরা, আন্ডা নু টেকা উকা বান্ধাইলাম, বেশি টেকার মালিক অইযিরাম। এই আছে, সৎ পথেও বেটা পয়সা রুজি করা যায়, সুদো পয়সা লাগানি লাগে না। ইতা তারারে বুঝাইতা কিলা? জি না, আমরারে বুঝানি লাগতো না, আমরা বালা করি বুঝি, বুঝছো নি? এখন লাইন যে জাগাত পাইছি, লাইন ছাড়তাম না, বুঝছো নি? তে আর থাকো তুমরা লাইনো। কিতা করো মেম্বার সাব, তারা লাইনো থাকলে কইবো কিলা? ইতারে এক ঘড়ি করা লাগবো। জি না, ওটা সোজা নায়। আন্ডারে এক ঘড়ি বানাইতে কিতা? আন্ডারে এক ঘড় আছে, আর এক ঘড় বানাইলিমু। অয়, অয়, ইটা আমরার পরিকল্পনার মাঝে আছে, বানাইলিমু আর এক ঘড়। ও হুনো, আমরা তারারে বুঝাইরাম কিতা, আর তারা বুঝের কিতা? তারা তারার খান বুঝে রে বা, সমাজর খান তো বুঝে না। ঠিকউ আছে। আন্ডার বাবা কইছে, আন্ডার কেউর কথা বুঝতাম না, খালি আন্ডার কথা বুঝতাম আর আন্ডার ব্যবসা করতাম, বাবার কথাত থাকতাম। আর আমার মায়েও কইছইন, বড় কষ্ট কররা অউ ব্যবসাটারে জিতা রাখার লাগি। এই, তুমরা মরতায় নায়, মরতায় নায় নি তুমরা? তে আন্ডা কিতা জিতা থাকমু নি? আন্ডা মরমু, তুমি মরবায়, এইন মরবা, দুনিয়ার সব মানুষ মরবা। কেউ কিতা কাইমা আইছো নি? আর ই ব্যবসা চালু রাখিয়া যুদি মরো না নি, জাহান্নামো যাইবায়, জাহান্নামো যাইবায়। ঠিক কইছো বা। জাহান্নামো যাইবায়। জাহান্নাম সম্পর্কে তুমার তানর কুনু ধারণা আছে নি? এই আব্দুল, এরার লগে মাতিস না। এরা ইতা ব্যবসা সম্বন্ধে আইডিয়া নাই, এরা বুঝতো নায়। অয়, অয়, ব্যবসা তো তুমরা বুঝো আর তুমরার বাপে বুঝইন, আমরা কুন্তাউ বুঝি না। এই বেটা, তুমরার বাপে তো দেখলাম তুমরারে বাদ পথে চালায়। বেটা হিকাইয়া যাইতো আছিল বালা একটা লাইন, ই দিয়া যার সুদর লাইন, হে? ও সোনারে, আন্ডা কিতা বাদ লাইনো যাইরাম, না, আমি তো বালা লাইনো যাইরাম, ব্যবসা করাম। তুমি তো কই যাইতায় যাও, আন্ডারে বোঝানি লাগতো না। বেকার এরে, আমরা কই যাইতাম যাইরাম, কিন্তু তুমার তানর উপরে একটা অ্যাকশন নিমু আমরা। যাও, অ্যাকশন নিমু, মনো রাখিও। দেখিও, মেম্বার ব্যবসা চালা যায় নি বা। চারজনরে খাইমু, দেখবায়। বাপে বইনদের ভালা অইছে, তুমি তান বুঝাইও না। বালাই জীবনে অইতে কুন্তা দেখতে পারি না, মানে তোর বালাই দেখতে পারি না। হিংসায় মররা, আমরা যেন বালা ব্যবসা করলাম। আন্ডা কই দিলাম তো। কিতা গো, জিম্মারে বই থাকলা কেনে? কুন্তা কইবার অইলে কও। কইতাম তো, আব্বা নু জিকির করে। না বা জামাই, জিকির করলে তাইন জাগাত আছইন, কইতা কিতা কইতায় রে বাবা, কইলাও জিকির না, তুমি লেনদেনও কাটা। আব্বা, আব্বা। আব্বা রে। কইতে না, কিতা? যাইরাম রে বাবা। কুনদে? বিদেশ। বিদেশ নি যাইতায়, আল্লাহ, আল্লাহ, যাও, যাও, যাও। ভিসা কে দিবে কি? আব্বা। এই জন্য উঠিয়া মাতো, উঠিয়া মাতো, আর মান যাইও না, পাও, লেনদেনও কাটা তুমি। না কইরা আব্বা, ভিসা দিছে না, ওগুনটা আগুনটা খেল। কে দিছে ভিসা? ও যে আমরা ফুক পাড়ার যে মতি দালাল আছে না, তাই ভিসা দিছে, বুঝছো না? টেকা কই পাইবা কি? আব্বা রে বো, টেকা মাত্র 10,000 টেকা লইয়া খাড়া অইছে আব্বা, বুঝছেন? টেকা পয়সা যা লাগে আপনে যে হেল্প করতে। না, না, 20 টেকা দিতাম, 2 টেকা লগে বেলন দিতে পারছে না, কিন্তু বেশ কম করতে। তোমার অত টেকা ঋণ দেওয়া যাইতো না। শাবানা, মাতো না তুমি। আব্বা, হ্যাঁ? তোমার দামান বিদেশ যাইতা। হ্যাঁ? টেকা যদি তুমি না দেও, তে কে দিতো? আমরা কিতা গাঁওত অইতাম নি টেকা লাগি? তুমি তার লেনদেনও কাটা, ও গুটা চালাইয়া তো তোমার লেনদেন। এ রে, দামান বেটা আমরা নিজর, বুঝছো নি? তোমার টেকা মাই যাইতো না, যত লাগে দিয়া দেও বেটারে। তুমি তো মল্লিকার ফুরিয়ে বেল্লাতে কই দিলায় মাই যাইতো না। আমি জানি দামান কি জিনিস, 2 টেকার বেশ কম করছে। আচ্ছা যাও, কত লাগে জিকা করো। ও দামান বেটা, টেকা কত লাগে? মা, টেকা তো লাগে বাক্কা, বুঝছো নি? টেকা 3 লাখ লাগে। আব্বা, 3 লাখ টেকা যদি আপনে যদি দিয়া দেন, আমারে হেল্প করুন, তাইলে আমি 6 মাসের ভিতরে আপনারে 3,50,000 টেকা দিমু, নগদ 50,000 লাভ। কিতা বেটা বে, 3,50,000 টেকা লাভ দিবে 6 মাস করে আপনার বেলা, তো নিতে অইবো। অইলে রে বাবা, তোমার মৃত্যু নিবন্ধনের কার্ড দিতে অইবো আমারে, সিগনেচার। আব্বা, মৃত্যু নিবন্ধন নায় আব্বা, জন্ম নিবন্ধন। কইরা আব্বা, ই সমস্যা না, আমি দস্তখত দিমু, কাগজও দিমু, সবটা দিমু। এবার তোমার টেকা উঠে দেউক্কা, বিদেশ যাইবো। ও আব্বা, সাক্ষী হিসাবে আমিও দস্তখত দিমু, সমস্যা অইতো নায়। দরকার নাই। দেও আব্বা। ওই আব্বা, দরকার লাগলে নি আম্মায় দিবা আর একটা। সারা খাতা করাই দস্তখত দিয়া, এর বাদে টেকা দেউক্কা। দস্তখত দেওয়া লাগতো না, তোমরা আমার নিজের মানুষ, বিশ্বাস আছে আমার। এ রে, তুমি টেকা দেও আনিয়া। টেকা যে নিতায়, 1 লাখ আমি নগদ দিতাম পারমু টান টান দি, আর 2 লাখ টেকার চেক নিতা পারবা। ওই আব্বা, অইবো, সমস্যা নাই। কিতা সমস্যা না পারবো? ওই, ওই বাবা। আচ্ছা, ঠিক আছে, তাহলে আমি 1 লাখ টেকা দেই আর চেক দিলাম। ইবার অইছে না, ইবার অইছে না, আমি যাই না। তে তুমি বিদেশ যাইবো কি? এক ফাত্তর গালাইছো রে বাবা। এরে, তুমি এক কাম করো, তুমি বিদেশ গিয়া না নি সবর আগে আমার আব্বার ঋণ মারবায়, পরে খাওয়ার চিন্তা করমু। আচ্ছা রে গো দোন, আগে টেকা লইয়া আইও। উবা রে বাবা, ও লো। ও চেক ওখান রাখো, আচ্ছা, ধরো। আর ওই দেখো, 1 লাখ টেকা জেলা নি, উবা, ওখান আর দিও না। জেলা নি, টাইম মতো কিন্তু একবারে লাভ সহ মনে রাখো, উবা। আব্বা, কথা দুই অইতো না, যেলান কইছো ওলান দিলাইমু নে, বুঝছো? ও দামান বেটা, জি। ও টেকা নেও, আর বাচ্চা টেকা খাইয়া ফুরির ভিতরে লইয়া যাও। বা তো খাইতা না, এটা ঠিক আছে, চাইলে নিয়ে লাভ, জি, জি। টেকা পয়সা। দূর হ, ইটা কিতা বুঝাই যায়? দূর হইলে বেলা করে বুধ, বুঝিয়া না। এরপরে উঠবে খালি, খালি উঠো, খালি উঠো। আন্ডার ইটা ব্যবসা নয় দেনা নি, খালি লাভ আছে লাভ। তুই যদি আন্ডার কাছে কিনে 10 টেকা নে, তুই দেওয়ার সময় দিবে কত? 2 টেকা বলন দিবে। আমার এবার টেকার দরকার নাই। দরকার আছে বে, তোর ভবিষ্যতর লাগি লাভ অইবো। তুই যেমন ধর এগু প্রেমিকার লগে দেখা করতে, তখন পকেটে টেকা না দিতে গেলে আন্ডার তোরে দিমু টেকা 10 টেকা। আর তুই এক মাস হাঁটাই আন্ডারে 2 টেকা বলন দিলাই। দিলাই। যেহেতু টেকার দরকার নাই, এত আমি যাইতাম না দেখাত। ওটা আমার লইব নি, ওটা কই লইব নি। তোমার প্রেমিকাই তো আর মানতো না। ভাইরে, আমার প্রেমিকা নাই, টেকারও দরকার নাই। এই বেটা, ওলা মাতলে অইবো নি। হুন, তোর প্রেমিকারও দরকার আছে, টেকারও দরকার আছে। আমরা সুযোগ সুবিধা এই জাগাত তোরে দিমু, তুই কামো লাগাইতে না কেনে আমার বুঝা চাই ওখানটা? ক। বিয়াক্কলর বিয়াক্কল, বিয়াক্কলর বাইরে কুড়ি। জলদি ক, টেকা নিবে কি না না? তুই আজকে টেকা নিলে কালকে তো দেওয়া লাগতো না। এক সপ্তাহ বাদে দিবে, 15 দিন বাদে দিবে, 20 দিন বাদে দিবে, এক মাস বাদে দিবে। দেওয়ার সময় কি 2 টেকা বলন দিলে? ই কোন মুসিবতো পড়লাম? ও বা, কইলাম না আমার টেকার দরকার নাই। ভাইরে হুন, রাগ করিস না। আন্ডার কথাখান তুই মানিলা, তোর বালা অইবো বে। আল্লার দুয়াই রে বাবা, আমার কথাখান মান। তুই টেকা নে, আস্তে আস্তে তুই টেকা গুনতা দিলাই। না রে বা, আমার টেকা লাগতো না। লাগতো না কেনে না? টেকার দরকার আছে মিয়া। তোমার লাগি কিতা আমরা লাল বাত্তি জ্বলতো নি ব্যবসার মাঝে, হুনো? বিয়া শাদি করবায়, বাচ্চা কাচ্চা অইলে কিতা করবায়? দুধ কিনা বিয়া কইতো নি? বুঝছো বালা করি। আচ্ছা, তুমি চিল্লাইও না, আস্তে ধীরে মাতো। রাগ করবো, আমরা কাস্টমার। মারুফ, না, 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 মারুফ, আমার সোনা ভাই, তোমার একটা উম্মা দিল। একটা উম্মা দিল। তুমি এখন সুন্দর করি কও, আফজল ভাইয়া, আমারে তুরা টেকা দেও, আমি তোমারে আস্তে ধীরে দিলাইমু। আমার টেকার দরকার। তুই দেখবে নি রে ভাই রে। ফট করি পকেট থাকি বার করি তোরে 10 টেকি লাল এখান নোট দিলাম। আমার এবার 10 টেকাও লাগতো নায়। টেকা লাগতো নায়, তে আমি এমনে কিতা লাগি কইতাম তোমারে? লাগবো, লাগবো, লাগবো তো। এ বুরবকের বাইচ্চারে ইলা বুঝাইলে অইতো নায়। আমরার টেকা দেওয়াও লাগতো না। অগুর পকেটো কত আছে অগুন ল। ল। আমার পকেটো টেকা উকা নাই রে বা। ইলা কিতা কইরাম? ভাইর গেছে আছে, ভাইর গেছ থাকি নে। বাদে আস্তে আস্তে দিব নে। এই শালার বেটা, তোর লাখান ছেছরা কাস্টমার আমার জীবনেও আমি দেখছি না রে। টেকা নিবে কি না ক? আচ্ছা রে বা, শুন না, তুমি চিল্লাইও না। বারু, আমার চিনা ভাইয়া। কও কিতা? আমার কথা হুনো। অখন মনে করো ভাই, তোমারে সুন্দর এগু গান হুনাইমু। গান হুনিয়া যদি ভালা লাগে, তে তুমি আমার থাকি সুদো টেকা নিবায়। গান গাই? আচ্ছা, কও গান। আচ্ছা, তে হুনো। যদি থাকে নসিবে, আপনি আপনি আসিবে, জোর করে মন হরণ করো না, ঘরে চলো না। বন্ধ করো। জোর করি আমার মন হরণ করতে পারতায় না। কারে গান হুনাইবে? গান হুনাইয়া তার মন ভরতে পারতে না, হুকরার হুকরা আইব। কিতা করতাম অখন? আর কিতা করতে? কিতা করতে? হালা হালা দুই তিনটা লাত মাইরা বিদায় করি দে, যাতে ও বেদনার ওষুধ পয়সা দি কিনা লাগে গিয়া, এমন বাটে লাত মারবে। ও, বুদ্ধি খাটাইছো তুমি। আনা যদি তারে মারি, মারলে শরীলে বেদনা করবো, আর বেদনা করলে কিতা করবো? ঔষধ লাগবো। ঔষধ নিতে অইলে টেকা কই পাইতে না, অউ আন্ডার গেছে আওয়া লাগবো, সুদো টেকা নেওয়ার লাগি। আল্লার দোয়াই, আমার উপরে আত তুলিও না। ওই দিতে হয়, ওই দিতে হয়। বনি, বনি, টেকা দে, কত টেকা লাগবো? না, না, আমার টেকা লাগবো। কত টেকা লাগবো? আমার টেকা লাগবো। কত টেকা লাগবো? কত টেকা লাগবো? আমার টেকা লাগতো না। টেকা লাগবো। ও দেখো, কিতা অইলো তোমার? এ নাচ শুরু করছো না পথের মাঝে? হ্যাঁ? বাহ। টেকা, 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 ইগুন তো আমি দেখরাম, অউ টেকা যে। শাবানা, অউ অইলো 50, অউ অইলো 50। পকেটো আছে আরো 2 লাখ টেকার চেক, মোট অই গেছে 3 লাখ। আহ! অখন আমি চলে যাইমু বিদেশে, আমার আর কে আটকায়? অখন দলাল মতিরে দিমু অউ টেকা, দিও আমি যাইমু গিয়া। এই মাতটা কিতা পথো বইয়া মাতা লাগবো? ঘরো গিয়াও তো মাততাম পারি। টেকা পয়সা মানষে লুকাইয়া নেয়, তুমি যে পথের মাঝে টেকা, টেকা, টেকা করে। কুনুগুর বাপর ক্ষমতা আছে নি আমার গেছে টেকা আনতো কি? কুনুগুর বাপর ক্ষমতা আছে? হ্যাঁ? শাবানা, টেকার মাঝে অলান গেরান করের বুঝছস নি? খালি ইউরোপ কান্ট্রির গেরান করের টেকার মাঝে, মনো কয় গো শাবানা আনি আমি দুবাই থাকিয়া। আমি নানি বিদেশ থাকি ডাইরেক্ট যাইমুগি লন্ডন। খালি dollar, pound, pound, dollar. ওই গো, আমি দোয়া করি, আল্লায় তুমার আশাখান পূরণ করউক্কা। শাবানা, আশা তো ফুরিও পারছে শাবানা। আমার কাছে লাগে, তুমি মনো করতায় পারো, আমি বর্তমানে দুবাইত আছি, বুর্জ খলিফা টাওয়ারর সামনে তুমারে লইয়া। না, না, ইতা তো ইংলিশ দেশো মাতে, আর ইতা দেশো মাতে আরবিতে। يا كويس، ما في، ما في، انتهزي، يا الله، يا الله، روح، روح. এরে গো, বিদেশ গিয়া তুমি আমারে ভুলিও না। আর হুনছি ফাইভ স্টারর পরিবেশ বালা নায়, ইনো ঘুমাইও না। দূর বিয়া করো লক্ষ্মীর ফুই, আর ফেমাইস না, না উকাইস না। এই, ফাইভ স্টারো কেগুন ঘুমাইবে, হি? ফাইভ স্টারো তো আমি ঘুমাইতাম নায়। আমি তো রাইতে নাইট ক্লাবো, বুঝছো? আর তুই, এ কিতা? ইনো কিতা করবায় গিয়া? হায় রে হায়, দেখছস না? ওগুলো। ইটা উর্দু গান বাজবার ওলা নাচনি বলা। ইনো কিতা বেটিন থাকইন নি? বেটিন থাক। বেদিশা অই গেলায় নি, বেদিশা অইয়া যে অনো বই থাকলায়, টেকা লইয়া গেছে ও ভাই, আর তুমি অনো বইয়া কান্দিরায়। বাদি গেছে, বাদি গেছে। আমার অতটা পয়সা লইয়া গেল গি, ও শাবানা, আটকাইতে পারলে না। আমি বিদেশো যাইলাম। কিতা অইছে তে? অনো বইয়া কান্দলে অইবো নি? আর কি মানে কুনু নাই চাইরা, উঠো। উঠো ভাই। ইয়াল্লা, আমার সারা শরীরে কিতা অতটা পয়সা লইয়া গেল গি। ওই রে আল্লাহ, ও ভাই গেছে, ও ভাই। ও ভাই রে, বাবা রে, পয়সা টয়সা দিয়া, দিয়া, দিয়া। আল্লাহ রে, আমার অতটা টেকা লইয়া গেলে দিলাম রে ভাই। ও ডাকাইতর বাচ্চা, ও ডাকাইতর বাচ্চা, আমার টেকা লইয়া গেলে। আল্লাহ, আমারে অখন লইয়া যাও, আমারে লইয়া যাও। এ দিবা। আন্ডার ব্যবসার যে উন্নতি দেখরাম না নি। হ্যাঁ। আমার কাছে লাগে তানরে বড় লোক অইয়া হারছি। অইমু না নি তে। গেছে মাসো হিসাব করছইন আব্বায়, 23 টেকা 8 আনা লাভ অইছে। আর ই মাসো তো অনুমান মিনিমাম মনে করো তোমার 50-60 টেকা লাভ অইবো। অই যিতে পারে। আচ্ছা, ওই যে 4-5 বছরে যদি অতটা টেকা আন্ডার অই যায় না নি, অতটা টেকা দি আমরা কিতা করমু তে? বিমান বেচিয়া জাহাজ কিনমু, সমস্যা কিতা ইখানো? বিমান বেচিয়া জাহাজ লইবো। আচ্ছা, বিমান যেন বেচতা, বিমান কিতা আন্ডার আছে নি? বিমান নাই তো কিতা অইছে? বিমান দরকার অইলে কিনমু, কিনা পরে বেচমু। আমি একটা জিনিস বুঝলাম না, বিমান কিনিয়া যদি বেচা লাগে, তে বিমান কিনার দরকারটা কিতা? তুমি তা বুঝতে নায়, ওটার নাম ওই ব্যবসা। না, না, তুমি বুঝাইয়া কইলে তো আমি বুঝলাম না। ব্যবসায়ীর ফুয়া আমি। ও, আমি তো ব্যবসায়ীর ফুয়া। হ্যাঁ। কিতা রে? ব্যবসার হিসাব নিকাশ চলের না কিতা? তো চাচা, তুই কি আইডিয়া পালে বা তোমার? ও চাচা, লাইনো আইছো নি বা? পয়সা লাগবো নি? ও বাবা রে পুত রে, আমার পয়সার দরকার নাই। তুমরার ই দুর্দশা দেখিয়া নানি আমি চিন্তাত পড়ি গেছি। আন্ডারে লইয়া তুমি চিন্তা করিয়া কিতা করতা? ও, বুঝিলাইছি, আন্ডারে নু টেকা উকা বানাইল দিয়া, আমি লাগি। ঠিক আছে, ঠিক আছে। এর লাগি তো আস্তা গাঁর মাইনষে আমরারে লইয়া চিন্তাত পড়ি গেছে। জি না, জি না, জি না, ইখান নায় রে পুত অকল, ইখান নায়। তুমরা যে জাহান্নামর পথে আটরায় নানি, অউখান চিন্তা কররাম বেটা। তুমি রে বাবা, যতবার দেখো খালি জাহান্নামর চিন্তা করো। লাগে তোমার ও জাহান্নামে তুমি গিয়া আইছো না নি? মনে রাখ করেছ না, ও জাহান্নামে কিবা তোমারেও ডাকে। নাউজুবিল্লাহ, নাউজুবিল্লাহ। সুদখুর অকলর মাত হুনরায় নি? ও আল্লাহ, তুমি মাফ করিও রে বা। বাবা রে, তুমি মাফ চাইলে লাভ অইতো নায়, কারণ তুমি পরের গিবত গাইরায়, আল্লার গেছ তনে মাফ পাইতায় নায়। এই বেটা, ইটা গিবত নায় বেটা, ইটা অইলো অন্যায়র প্রতিবাদ। তুমরারে মুমিন হিসাবে আমার বুঝানির দায়িত্ব আছে বেটা। ও ভাই, তোমার নাম নু রমজান, তুমি মুমিন অইলায় কুনদিন? দূর, না বে বেটা, অন্য অ্যাঙ্গেলে মাতরা। ওবা, মুমিন কিতা রে বা, কও চাই আমরারে বুঝাইয়া। ও তো বেটা সুন্দর একটা কথা কইছো, যারা ইমান আনে, নামাজ পড়ে, রোজা রাখে, আমল করে, এরারেউ মুমিন কয়। ও বাবা রে, আন্ডাও রোজা রাখি, ইমান আছে, আমল আছে, নমাজও পড়ি। ও বাবা রে, ইতা কুন্তায়ও কামাইতো নায়, যদি হারাম খাও না নি তে, ইতা কুন্তায়ও কামাইতো নায় বেটা। হ্যাঁ, বাবা রে, তুমি বুঝাইলায়, আর তোমার বুঝ আমরা মানলিমু নি। ও বুনে জানি না, হারামর কিতা অইলো, হারাম কিওর খাই? আমরা ভাত খাই, চালম খাই, মজা খাই। ও বেটা, আমার কথা নায় বেটা, ইতা কুরআন শরীফো আছে বেটা, হাদিস শরীফো আইছে, সুদ যেরা খায়, এরা হারাম খায়, আর হারাম যেরা খাইবো, এরার ইবাদত কবুল অইতো নায়। হাছত তো রে ভাই, ইলা অইলে তো আমরা দুজখো যাইমু। ও, ইখান তো চিন্তার বিষয়। দুজখ তো আমার ডর করে রে বাস না। এ তুই ভাই, কিতা করতা? আর কিতা করবায়? নিজে বাঁচো, নিজর পরিবাররে বাঁচাও। তুমরার বাপরে গিয়া বুঝাও, ইতা ব্যবসা বাদ দেও। তুমরা দুই ভাই মসজিদো যাও, নমাজ পড়ো, রোজা রাখো। ওই রে বা চাচা, আপনার গেছ তনে সুন্দর একটা পরামর্শ পাইছি। এই, চল, চল। আচ্ছা, যাও, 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 তুমরার বাপরে গিয়া বুঝাও, যাও, যাও। কিন্তু খুব সুন্দর কথা কইয়া গেছে। আব্বা, বিশ্বাস করউক্কা আব্বা, টেকা কুন্তা লইয়া বাড়িত যাইতাম পারছি না। ডাকাইতর বাইচ্চা লইয়া গেছে গি, টেকা কুন্তা জাপটা মারি আব্বা। আর মাতিস না রে বাবা, আর মাতিস না, আমার ডাকাতি করি উঠস। আব্বা রে বো, আমারে একটা মাসর সময় দেও রে বা আব্বা, আমি তুমার টেকা আইলাই। 2 লাখ টেকার চেক রইছে আব্বা, ইগুন তো দিতে পারছে না। জাপটা মারি টেকা 1 লাখ লইয়া গেছে গি। ই 1 লাখ টেকা আমি দিলাইমু আব্বা, আমারে সময় দেও। অসম্ভব, অসম্ভব। আমার টেকা দে, জাকাত দে, আমার টেকা দে, জাকাত দিয়া যা। ওই বাচ্চা মাতুক্কা। বাবা, তুমার দামান, তুমার ফুড়ি রে বা, একটা মাসর সুযোগ দিলাও না কেনে? তো টেকা তো দিলাইবো বেটায়। অসম্ভব, একদিনরও সময় দিতাম না। কইলাম না নি, ব্যবসার দামান না, দেশাও খাতির নাই। অন্য জাগাত আমার টেকা দেও, নাইলে সবরে বান্ধিয়া থুইমু। আব্বা, ও কিতা কইলা আপনে? টেকা 1 লাখর লাগি আপনার দামানরে আপনে বান্ধিলতা? ছি, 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 আব্বা, ইটা তো ঠিক না, আব্বা, এর মাঝে সুদও দিছইন আপনে। সুদ মারাইস না বেটা, খবরদার কইয়া দিলাম, সুদ মারাইস না। তুই কিতা কইয়া নিছলি? কিতা কইয়া নিছলি আমার টেকা অনো বাবু? শাবানা বানু, দেখরা রে, তুমার বাপে কিতা কইরা? আব্বা, আপনে মাততে মাততে অখন বেশি মাতিস না, আমরা মুরব্বি, আপনারে সম্মান দিরাম আমি। ও মনাই, মাথা ঠান্ডা কর রে বা। ও মন্তাজ চাচা, কিতা করতায় রে বা, একটু বিবেচনা করো। কুনু বিবেচনা নাই, আমার টেকা অনো জাগাত গিয়া দিতে অইবো। আব্বা, আপনার দামান কুটুম আমি, আপনে ইতা কিতা মাতরা? তুই কিওর দামান রে আমার? কিওর দামান তুই আমার? আমি দামান না? না। দামান না তো? তে ঠিক আছে, আপনার বাড়িত এই মুহূর্তে আপনার ফুড়ি ছাড়িয়া যাইবো। এক তালা, দুই তালা। এ, খাড়া। এই মনাই, কিতা করে বুঝলে নি কুনতা? দেখছো নি মেম্বার সাব, আপনার সামন খান, পয়সাও নিল আর কুন ব্যবহার খান করে? আপনারে আগেও কইছলাম রে বা চাচা, সুদর ব্যবসাটা ছাড়িতা। যত সুদর ব্যবসা করছইন, তারার লাগি বড় ধরনর অ্যাক্সিডেন্ট থাকে। হাছাউ কইছত বেটা, তুমার কথায় অখন আমার কান খাড়া অইছে। আমি ওয়াজ নসিহতো হুনছি, সুদর ব্যবসা যারা করে, এরা কুনু না কুনু ভাবে বিপদো পড়ে। বেমার আজার এই সেই কুনটাই লোক ছাড়ে না। পরিশেষে দেখা যায় উপস্থিত লাভ, পরবর্তীতে ক্ষতি। এখন বুঝছইন নি চাচা, এখন আপনে কউক্কা সুদর ব্যবসা করবা নি না না? হে রে, ও ভাই হুনো, অখনো সময় আছে, বুঝছো নি? অত তবা তাস্কির করিয়া ছাড়ো। ও কাজলি, আমারে আর বুঝানি লাগতো না, আমার শিক্ষা অইগেছে। সুদর ব্যবসা করি করি দেখরায়নি আমার কুন দুর্গতি ঘটে। দামান বেটারে কইলাম, টেকা 1 লাখ হারি গেছে, হারি যাউক। মেম্বার সাবর সামনে আছইন, আমি আর জিন্দেগিতে সুদর ব্যবসা করতাম না। আপনারারে কইলাম, যারা সুদর ব্যবসা কররা, উপস্থিত লাভ দেখা যায়, পরবর্তীতে খারাপ, এখান কথা জানিয়া রাখবা, সুদর ব্যবসা হারাম।